저는 지금 어제 그제 지리산 뱀사코 힐링 캠핑장에 들어왔는데요. 오늘이 3일차네요. 날씨가 서서히 차가워지기 시작합니다. 그래서 모닥불을 피는데 지금 주변에 캠핑 오신 분들 이렇게 보니까 모닥불을 피면서 토치로 계속 가열을 하고 또 콕으로 나무를 자르고 너무나 수고스럽게 이렇게 하는 모습을 보면서 좀 쉽게 모닥불을 피는 방법을 좀 소개를 할까 하고 이렇게 촬영을 합니다. 이 모닥불을 피는데 이렇게 신문지를 좀 이렇게 말아 넣으시고요. 그 다음에 우리가 이 장가지가 굉장히 필요합니다. 장가지가 중간에서 이렇게 불쏘시개 역할을 굉장히 잘해주기 때문에 바짝 마른 장가지를 이렇게 준비를 했고요. 그 다음에 이제 죽어서 이렇게 잘 마른 이런 나무인데 이것들은 안 마른 것은 절대 끊어지지가 않아요. 아무리 세게 내비쳐도 반드시 잘 마른 거라야 가볍게 쳐도 쉽게 부러지고 또 잘 타거든요. 그래서 이런 나무로 이렇게 준비를 하시면 됩니다. 그리고 이제 나무를 구할 수 없을 때는 이렇게 이제 슈퍼에서 이렇게 장작을 잘 마른 나무를 파니까 이렇게 준비해서 쓰셔도 되고. 한번 모닥불 한번 피워보겠습니다. 얼마나 쉽게 불을 잘 붙여지는지 불이. 자, 신문지를 이렇게 좀 해서 넣고 그 다음에 잔가지를 위에다 얹으세요. 이렇게 잔가지 얹어주시면 뭐 부채 한번 붙일 필요도 없이 그대로 불이 잘 붙는 걸 볼 수가 있습니다. 자, 그리고 이제 조금 더 굵은 가지 이렇게 얹어주시고 그리고 장작을 이렇게 십자 우물정자 모양으로도 많이 놓으시는데 이렇게 하는 것보다 이렇게 세워서 이렇게 해주시면 훨씬 더 잘 불이 붙어요. 이런 식으로. 자, 이렇게 하시고, 그 다음에 이제 라이터 이거는 가스 불 붙이고 하는 이 주둥이가 길어가지고 작은 라이터라 하면 손이 뜨거워가지고 오래 못 붙이는데 요거 2,000원이면 사거든요. 요걸로 하시면 편해요. 내 귀퉁이에 이렇게 붙여주시면 돼요. 이렇게 하시면은 뭐 토치로 계속 뭐 이렇게 하실 필요도 없고 그 다음에 막 매운 연기 맡아가면서 부채질 할 필요도 없고 그냥 불이 살아나거든요. 이렇게 하시면은 너무 편하게 모닥불 피우면서 고생 안 하셔도 됩니다. 잘 살라오르죠? 너무 쉽게 이렇게 불을 피울 수가 있어요. 때문에 이 장가지가 이게 위력이 대단합니다. 이게. 그래서 이렇게 다니시면서 큰 장작만 구하지 마시고 이렇게 장가지도 소시계로 잘 활용하시기 바랍니다. 잘 살아오르죠? 보세요. 뭐 토치로 가열할 필요도 없고 부채질 할 필요도 없어요. 이상으로
모닥불 추운 야영지에서 모닥불 쉽게 키우는 방법 소개해 드렸습니다. 감사합니다.